హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ శ్యామల. ఈరోజు మన ఎగ్టీ కిచెన్లో ఇవాల్టి రెసిపీ వచ్చేసి మంచి రీఫ్రెషింగ్ జ్యూస్ చేసుకుందామండి. అదేనండి, కొబ్బరి బొండంతో జ్యూస్ అయితే ప్రిపేర్ చేస్తున్నాను. చాలా టేస్టీగా ఉంటుంది. సో తెలియని వాళ్ళ కోసం మరొకసారి చూపిస్తున్నానండి. కొబ్బరి బొండం జ్యూస్ ఎలా తయారు చేసుకోవాలో చూసేద్దాం రండి. ఇక్కడ చూస్తున్నారా, ఇది వచ్చేసి బొండంలో ఉన్న కొబ్బరి అండి. ఈ బాటిల్ నిండా వచ్చేసి కొబ్బరి వాటరు, కోకోనట్ వాటరు. సో జ్యూస్ ప్రిపేర్ చేసుకోవడానికి ముందుగా ఒక మిక్సీ జార్ అయితే తీసుకొని అందులోకి మనం తీసుకున్న కొబ్బరి బొండంలో ఉన్న కోకోనట్ మొత్తాన్ని కూడా వేసేసుకోండి. ఇలా కొబ్బరి మొత్తాన్ని యాడ్ చేసేసిన తర్వాత కొద్దిగా షుగర్ని అయితే యాడ్ చేసేస్తున్నాను. సో మీ స్వీట్నెస్కి తగ్గట్టుగా వేసేసుకోండి. అలాగే గ్లూకాన్ డి అండి, ఇది ఒక 1 టేబుల్ స్పూన్ వరకు వేసేసుకోండి. సో మంచి ఎనర్జీ కోసం అయితే యాడ్ చేసేస్తున్నాను. అలాగే కొద్దిగా కోకోనట్ వాటర్ని కూడా వేసుకుందాము. ముందు మిక్సీ చేసుకోవడానికి కొద్దిగా వాటర్ని అయితే యాడ్ చేసేస్తున్నాను. తర్వాత ఫుల్గా వాటర్ వేసేసుకొని మరొకసారి మిక్సీ పట్టుకోవాలి. సో ఇప్పుడు మనం మిక్సీ పట్టుకోవడానికి మూత పెట్టేసుకొని ఒకసారి మిక్సీ పట్టుకోండి. నేను ఇక్కడ చూస్తున్నారా, ఈ విధంగా మిక్సీ పట్టుకుంటే సరిపోతుంది. సో ఈ విధంగా చక్కగా కొబ్బరి అంతా మెల్ట్ అయ్యేంత వరకు చక్కగా ఒకసారి మిక్సీ వేసేసుకోండి. ఆ తర్వాత ఫుల్గా వాటర్ వేసేసుకొని మరొకసారి మిక్సీ పట్టుకోండి. నేను ఇక్కడ ఫుల్గా వాటర్ వేసేసిన తర్వాత మిక్సీ పడుతున్నానండి డైరెక్ట్గా. సో ఇలా ఒకసారి మొత్తం అంతా మిక్సీ పట్టుకుంటే చూస్తున్నారు కదా, చక్కగా మన కోకోనట్ జ్యూస్ అయితే రెడీ అయిపోయింది. ఈ విధంగా గ్లాసెస్ తీసేసుకొని సర్వ్ చేసేసుకోండి. టేస్ట్ అయితే చాలా బాగుంటుందండి. ఒక్కసారి ట్రై చేయండి. మీరు కావాలనుకుంటే ఐస్ క్యూబ్స్ కూడా వేసేసుకోవచ్చు. సో చూసేశారు కదండి, కొబ్బరి బొండం జ్యూస్ అయితే రెడీ అయిపోయింది. చాలా తక్కువ టైంలో రిఫ్రెషింగ్ జ్యూస్ చాలా టేస్టీగా ప్రిపేర్ చేసేసుకోవచ్చు. ఇంకెందుకు ఆలస్యం, మీరు ఒకసారి ట్రై చేసి మీకు ఎలా కుదిరిందో కామెంట్ సెక్షన్లో కామెంట్ చేసేసేయండి. అలాగే మరిన్ని న్యూ రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోవద్దు. మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయడం కూడా అస్సలు మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.